করি, পুরা আমরা সব উঠি। তো সালাম আলাইকুম ভাইয়াইন, আর আমার লগে ভাইয়াইন মিলাত আইছইন বহুত দূর থাকি। ওয়ালাইকুম সালাম আইনুল ভাই। মাশাআল্লাহ। পয়লা বিসমিল্লাহ রনি। আর যে আমার ভাই এখান থেকে আইছে, তোমার বাড়ি কানো? আমার বাড়ি হোজাই ডিস্ট্রিক্ট, ডবকা গনিপুর বাড়ি। আর ইলেকশনর ডিউটি দেওয়াত আইছইন তাইন, তাইন কান থাকি আইছো? আমি জিগাই। আচ্ছা, জিগাও। ভাইর বাড়ি কানো? আমার বাড়ি ভাই হোজাই ডিস্ট্রিক্ট আর ডবকা উদমারি গাঁও আমার বাড়ি আছে। আচ্ছা, আচ্ছা, ডবকা উদমারি গাঁও। ভাইর বাড়ি? আমার বাড়ি তো কাছাড় শিলচর ডিস্ট্রিক্ট, বরকলা উজানগর, সবে জানইন গানার। আর আপনারা সবরে একটা কথা কই, আইনুল ভাইরে সারাদিন খালি বেগুন দেও। আইনুল ভাইর লগে বেশি বেশি মিলিয়া একবার এই বেগুন দেওয়ার চেষ্টা করিও, ভালা লাগবো। কারণ আমি আইনুল ভাইর লগে মিলাত তো কারণে আইছি ভাই, বলতে আইনুল ভাইরে সবে দেখছি ভিডিও মারেন সোশ্যাল মিডিয়ার মাঝখানো, কিন্তু face to face দেখা জিনিসটা ভালা কারণে আমি আইছি। আমার কিতাব আরো গেছে বুঝি। না, কিছু আমার সুলতান না। যেটা যেন টাক দেও, ওটা কিছু কমাইয়া দিও। আর ইটা টাক লইয়া ভাই, আটা যায় না লইয়া। আরো জন কানো, আরো জন কানো? এটা হইতো না। হেন কানো, হেন শরম করি লুকাই গেছইন। আও তো আরো আছইন, টমটম ভরা পার্টি আছে। ও আরো একজন আছইন। তুমি কান থাকি আইছো, কও? ডবকা লংলি বস্তি। ডবকা লংলি বস্তি থাকি আইছো নি ভাই? এনে কইনা তো কইতে বিয়া আনতাম। আচ্ছা, আচ্ছা, কইনা বালা আগে কইনা তাহলে তার লগে যোগাযোগ করিও। মাত অইছে, অখানো কইতাম চাইয়ার সারারে যে যত কমেন্টর ওইটা ছাড়ো, এটা মাত ছাড়ো। মায়া মহব্বত আছে, গতিকে তারা আইছইন অত দূরই থাকি টমটম লইয়াও দেখো, মিলাত ভাই আইছইন কাছাড় থাকি। আর ও আরো আইছইন উদমারি থাকি, ডবকা লংলি বস্তি থাকি, আমার ও ভাইও আইছইন, এইনো ব্লগ। আর তোমার পেজর নাম কিতা? রিপুল ব্লগ, সবে গিয়া ফলো করিও। রিপুল ব্লগ। আর আইনুল ভাইরে একটা জিনিস কইতে চাই, কত মানষে যেন তোমারে খারাপ পাইন তোমার ভিডিও দেখি, আর তুমি কখনো ভাবলে নি যেন কাছাড় থাকি এক ভাই আইযিবা তোমার দেখা? এটা তো জিন্দেগি তো ভাবছি না আমি। আর অতটুক মায়া দেখো আইনুল ভাইর লাগি। অত মায়া টানিয়া আনছি। আর মাত অইছে ভবিষ্যতে আর ওলা থাকতো, আর সারায় সাপোর্ট করিও, রিপুল ব্লগ ভাইরে সাপোর্ট করিও। আর আমার একটা চ্যানেল আছে আইনুল ভাই আসাম ইউটিউব চ্যানেল, আমি অনো বেশিরভাগ ভিডিও ডালি। তো দেখিও গিয়া তুমি তাইন। আর কিন্তু তো আমার স্টুডিও, আমার স্টুডিও কইবা কানো, আমার স্টুডিও ওটা। ওনো মোর গ্যালারি ট্যালারি ওনো। ও তাত মুই থাকি সারাদিন মশা মাছির লগে খেল খেলাই। আর ও দেখো আমরার পাহাড়, ও যারা নেতা তা চেয়ারে, চেয়ারে তো কইলাম, তাই গেছে কি, তাইরে কইলাম আমি তাইরে লইয়া একটা সংগ্রাম ফিল্ম বানাইতাম। তাই গেছে কি আর চেয়ারে আর হো আসিয়ার লগে আরো কুটিমুটি, কিতা তাইর নাম রে বা। সেগুলো কইলাম, তাইরে কইলাম, হাম তোমারে সুনাম বানাইতাম, গেছে কি। তে আরো ভিডিওর মাধ্যমে একটা মেসেজ দিতাম চাইয়ার আমার সুলতানারে, সুলতানা তুই এখন পাকার ব্যবস্থা করিয়া দে রে বা মোরে, ফুলালা। পাকার মাঝে নাম লেখিস আইনুল আর সুলতানা। আর তুই ওলা জেলা এক ব্যবস্থা করিয়া ফাটা ওখান, আর নাইলে তুই লইয়া আয়, তোরা পাইলে দে, আমার ওলা গরম লাগছে, বুঝছো তো, সুলতানা। তে বালা থাকো সারা, আর আমার ভাইয়াইন আইছইন, আর যদি আও ইলা কেউ আইও, মিলিয়া সিলিয়া যাইবা, মিলিয়া কিতা আর আমি তো আর বারোই না বাড়িতে। আইনুল ভাইর লগে বাস্তবো মিলাত আলাদা মজা, তুমি তাইন যেন খালি তানরে যেন বান্ডা বান্ডা টাকো তুলিয়া দেও, দয়া করে এটা মানে কম দিও, আর আমরা লগে আছি, দেখো, এটা মানে অসুবিধা নাই, অসুবিধা নাই, অইলে সাইজটা থুড়া হুরু দিও, মানে দিতে দিলাও যেন টাক দি টাকও জাগাও না, গতিকে এটা এখন মোর চলিয়ার জানেন না। ভালা থাকো, সুস্থ থাকো, আসসালামু আলাইকুম।